আমরার ইউনিয়নর লাখান জঘন্য ইউনিয়ন আর কুনুখানো নাই রে বা। সব মিছা কথা চেয়ারম্যান সাব। Member, member. আর হুন রে ভাই, তুই অইলে আমার একমাত্র মার পেটর আলা। হাছা নি, ওইও। 17টা বিধবা ভাতার মাঝে তুমার বউয়েও একটা বিধবা ভাতার কার্ড পাইছইন বা মেম্বার সাব। ই কিতা কইন চেয়ারম্যান সাব? হে বেটা তো জীবিত। অউ ইউনিয়নর জনগণর ভোটে আমি চেয়ারম্যান নির্বাচিত অইছি, আর আপনারা মেম্বার নির্বাচিত অইছইন। রূপের মাইয়া, রূপের মাইয়া গো, তুমার কপালো বহুত দুঃখ দেখতাছি। হে? আপনে তো ই গানও জানইন। জনগণর অত্যাচারে হিকছি। মাশাআল্লাহ, গলা তো আল্লায় দিলে খাতি মাইয়া কুত্তার মতো। এই বেটি, মানিকরে আর নিচে লামাইস না। ওবা, কিতা সমস্যা খুলিয়া কও না নে। বন্ধু, আমরার ইউনিয়নর লাখান জঘন্য ইউনিয়ন আর কুনুখানো নাই রে বা। কেনে বা, কিতা অইছে? কিতা অইছে বা? বড় সমস্যা দেখো না নি, আমরার এলাকার চেয়ারম্যানগু বালা, কিন্তু মেম্বারগুন বড় খারাপ। এলাকার যুদি চেয়ারম্যান বালা না অয়, তে জিন্দেগিতে এলাকার বালা অয় না। ওবা, কপাল গুনে চেয়ারম্যান বালা পাইছলাম, কিন্তু মেম্বারগুন একবারে দারুণ তো ডাকাইত চুর। ইতার লগে আমরার বনতো নায়, যা এবার শেষ মেম্বার ইতারার। ইতারে জীবনে ভোট দিতাম নায়, আমি তো দিতাম না, তুমরা দিবায় চাই, ওই বাদুয়া, বাদুয়ার জম। সব মিছা কথা চেয়ারম্যান সাব, সব মিছা কথা। জনগণরে দিয়া আপনে জীবনেও মুর পাইতা না। যত দিবা, তারা খালি কইবো, "আরো দেও, আরো দেও।" আর অইন্য খানো গিয়া কইবো, "পাইছি না, পাইছি না, পাইছি না।" কিতা বা হাছা নি? জি, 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 জি। জিকাইন, জিকাইন তারা। হুনো বা মানিক মেম্বার, আর তুমি তো ইলায় গিয়া আগে আছলায় বিয়ার ঘট খালি করতায়। গাঁওর মানষরে বুঝাই টুঝাইয়া দুইটা ভোট বেশি পাইয়া অইগেলায় গি মেম্বার। হুনো বা সুইয়া মুন্সি, হুনো বা ফরমান আলী মেম্বার। অউ যে দামালি ছড়ার 1 কিলোমিটার বান বান্দার লাগি যে টেকা পয়সা দিছলাম, আধা কিলোমিটার তো দেখছি কুনু রকম অমনে মাটি চাইট্টা ভরাইছো, আর আধা কিলোমিটার তো লেপ দিয়া চেপ মারিয়া। দিছি, দিছি। না, না। হ্যাঁ? না, না, এই, আমরা ইতা করমু নি? না। ও, এটা কথা কইলা চেয়ারম্যান সাব। ইটা তো এলাকার মানষে আমারে গিয়া করা। আরে, এলাকার মানষে কত কথা অমনে কইবো, আপনারে অমনে বুঝাইবো, অমনে বুঝাইবো। ইতা তো আপনে কান দিতা না। ইতা তো আপনে কানও দেউক্কা না, চেয়ারম্যান সাব। বুঝইন না নি, এলাকার মানষে যার যেখান খুশি ওখানো কইবো, ইতা আপনে কান দেউক্কা না। 17টা বিধবা ভাতার মাঝে তুমার বউয়েও একটা বিধবা ভাতার কার্ড পাইছইন বা মেম্বার সাব। ই কিতা কইন চেয়ারম্যান সাব? হে বেটা তো জীবিত। অসম্ভব চেয়ারম্যান সাব, ই কিতা কইন আপনে? ও ফরমান, দেখরে নি তামশা, ই বদনামটা আমার উপরে কে তুললো? ও বা, হাছা না অইলে মানষে কইন নি? 50টা বিধবা কার্ডর মাঝে তুমি ফরমান আলীয়ে নিলায়গি 10টা। তুমি কিতা সৈয়া মুন্সিয়ে নিলায়গি 10টা, আর তুমি নিলায় গিয়া 20টা। আমার আতো রইলো 10টা। আমি গাঁওর মানষরে কিতা কিতা দিতাম? চেয়ারম্যান সাব, আপনে কিন্তু দস্তুর মতো আমরারে অপমান কররা। কররা। বুঝছইন নি? কররা, কররা। হুনো, অপমান অপমান করতাম না বা, তুমরা শান্ত। শান্ত। আমি মাতিয়ার না তো। আপনে যেমন আমরারে কইরা যে অপমান কররা, ইগু তো মূর্খ মাততো পারে না। ও নিমাই মুরগির লাখান জিম ধরি বই থাকে। অয়, অয়। সত্য কথা মাততায় না, মাতো না কেনে চেয়ারম্যান সাবর সামনে? না, না, হাছাখান তুমরা মাতার সাহস নাই তো। সাহস কিতা? আমরা দরকারে পদত্যাগ করমু। পদত্যাগ অয়, করবা? পদত্যাগ করমু আমরা দরকারে। ই কিতা কও? চেয়ারম্যান সাব হুনুক্কা, ইনো আমরার মান সম্মানর হানি বলতে কথা। আপনে যে সুর উঠাইছইন, দয়া করি ই ধরনর কথা কউক্কা না। আচ্ছা, হুনো রে বা, তুমরা শান্ত। কউক্কা। গাঁওর মানষে মাতিরা, হ্যাঁ? একদিন কইছি আপনারে, গাঁওর মানষর কথাত কান দিতা না। ইতা অইলো অউ যে ভিক্ষুক আছে না, ভিক্ষুক, ইতা ভিক্ষুকর চাইতে আরো বাদ। আরো বাদ গো ইতা। আপনে নিজে বুঝইন না ইতা। আপনে জানইন নি, এবার নির্বাচনর সময়, এবার নির্বাচনর সময় কতটা টেকা দিছি আমি ঘরে ঘরে, 300, 300, 300 করি পয়লা দিয়া আসছি। জি। কেনে বা? কেনে বা টেকা দি তুমরা ভোট কিনতায়? হ্যাঁ? দাবি করে টেকা না দিলে ভোট দেওয়া যাইতো না। এ কিতা কও? অয়, অয়। কিতা লাগি টেকা দিয়া কিনতায়? আমারে মানষে ভোট দিছে না? আমার তো 1000 টেকা খরচ অইছে, রাস্তা ইউনিয়ন করছি। আরে। মানষে তো আমারে ভোট দিছে। হুনো, সৎ মানষরে মানষে ভোট দেয়, কথাটা মনো রাখিও। আর যারা টেকা দেয়, এরা কুনুদিন ভোট পায় না। মেম্বার সাব, আপনে কুনতা কউক্কা চেয়ারম্যান সাবরে, আসলে বুঝাইতাম পারিয়ার না। বিচারা অখন তো বুঝলাম না, চেয়ারম্যান সাব। আপনে তাইলে তে আপনে চেয়ারম্যানি একলাউ আপনে চালাই যাইন, আমরা বাদ দিলাই। আমরা বাদ দিলাই। যে কিতা বা, ফরমান আলী? আমরা পদত্যাগ করমু নে। আমরা পদত্যাগ করিলাই। ওই, পদত্যাগ। আপনে একলাউ চালাউক্কা ইউনিয়ন। এখন জনগণে চায় যদি, ভোটারে চায় যদি বুলে তারারে ঘর বাড়ি বানাই দিতাম, এখন আমরা পারমু নি ইতা বানাই দিতাম? না, তাইলে আর চেয়ারম্যান সাব তাইন একলাউ ইউনিয়ন চালাউক্কা, ইউনিয়ন বসিয়া চলউক্কা, আমরা পদত্যাগ করি। আপনে আমরার মুরব্বি, গাঁওর মুরব্বি, আমরা আপনারে সম্মান করি, শ্রদ্ধা করি। আপনে একটা জিনিস চিন্তা করইন, এবারকুর নির্বাচনর সময় তারার তো মোটামুটি একটা টেকা গেছে। ইতা কাফির নু, আপনে বুঝইন, ইতা কাফির। ইতা অনো খাইয়া, অনো গিয়া বেইমানি করলেন, আরো মেম্বারর গেছে গিয়া কইন, আমারে, এই, আমি তুমারে ভোট দিমু। একবারে হাছা কথা। চা খাইয়া ঠান্ডা খাইয়া বিকি যায়। বিকি যাইন কি মানুষ? আইজকাইল মানুষর এমন পরিণতি দাঁড়াইছে বর্তমানে। ইটা আপনে বুঝার চেষ্টা করউক্কা। পুরা 92,000 টেকা মেম্বারির তলে গেছে, পুরা 92,000 আমার। আমরারও তো একই পরিস্থিতি। আপনারা একটা কথা মনো রাখইন যে, অউ ইউনিয়নর জনগণর ভোটে আমি চেয়ারম্যান নির্বাচিত অইছি, আর আপনারা মেম্বার নির্বাচিত অইছইন। কথাটা মনো রাখলে মনো হয় ভালা অইবো। চেয়ারম্যান সাব, আপনার সব কথা হুনছি, সব কথা বুঝরাম, কিন্তু একটা কথা আপনে কেনে বুঝইন না, পুরা 92,000 টেকা। ওবা মেম্বার সাব, ইনো কার গেছে করায় রে বা? বিচারায় যেখান বুঝছইন, বুঝছইন, আর বুঝানি যাইতো নায়। চেয়ারম্যান সাব, আমি যে অত কষ্ট পাইছি ভোটর আগর দিনটায়, বউর সোনা বন্ধক দিছি, গরু বেচছি, বেচিয়া নির্বাচন খেলা লাগছে, আর নাইলে তো আমি মেম্বার থাকি না, আমি একবারে নিঃস্ব অইগেলাম। আচ্ছা রে বা, তুমরা যেমনে ভালা মনো করো, অমনেউ চলো, খালি আমার বদনাম না। কিন্তু বদনামর কিতা? অউ যে বেটা তার হউর বাড়ি যায় না, অউ বউর সোনা বেচা লইয়া হউর বাড়ি যায় না, ইটা তার বদনাম না নি? এ বেটার বদনাম না নি? আমরার তো মনান বদনাম আছে না নি? আচ্ছা, আচ্ছা, চেয়ারম্যান সাব, আপনারে একটা কথা কই, আপনে মনোযোগ দিয়া হুনইন, আমি বারবার আপনারে বুঝাইবার চেষ্টা কররাম। একজন মানুষ মেম্বার অয় কিতার লাগি? জনগণর ওটা রিলিফ মাগিয়া খাওয়ার লাগি না? না, না, এরা সেবা করতা, সেবা। হ্যাঁ, অউ এইলাইও জাগা। অউ তো সেবা করতা। ভোটটা কিতা কইয়া আনছো? সেবা করবায় কইয়া আনছো। সেবা করমু, আমরা খাইমু, তারারে খাওয়াইমু, মিলিয়া মিশে থাকতাম না, তারা খাইতো, আমরা খাইতাম। আমরা তো সেবা করিয়ার জনগণর, জনগণর সেবা করিয়া যদি আমরা আচ্ছা, একটা 2 টেকা অউ তো পাই। আপনে কই, অউ যে আপনে দামালি ফুলর কথা কইলা, হ্যাঁ। দামালি ফুলর বান আমরা অর্ধেক পুরা ভাঙছি, একবারে 16 আনা, এটা কুনু বেশ কম করছি না। আচ্ছা। এর অর্ধেক আমরা উপরে উপরে মারিয়া গেছি। অসম্ভব, আমরা দরকার পড়ে টিওনো সাবর কাছে যাইমু। অবশ্যই। এত সুজা নায় টিওনো সাবর গেছে যাওয়া। তুমরা যদি আমার লগে থাকো, ইবার যেতা যেতা অইছে, চেয়ারম্যানর কাছ থাকি আমি ফাই ফাই করি হিসাব লইমু। আর তুমার গেছে অউ হিসাব তারা দিলাইবো। এ কিতা কস? আমি অউ দেশর একজন নাগরিক, আমার জানার 100 বার অধিকার আছে। আবুল, ফারা কথার তলে থাকিয়া লাখ টেকার স্বপন দেখা ভালা নায়। ও, তুমরার লগে তো মেম্বারর চামচা এগু আছে, অগুয়ে বুঝাইলিছে। বাজে মাত মাতিও না, কান্দে কুল পাইতায় নায়। যেদিন তোর উপরে দিয়া চিত্তম যাইবো রে, ওদিন তুই টের পাইবে। ও মিয়া আলা, হুনো আমার এখান কথা। তুমি যে আবুল অগুর লগ ধরছো, ইগুর লগে, আবুল ইগুর লগে থাকলে পুলিশে ফুটকিত নিয়া দিবো ডান্ডা। 13 শিকর ভিতরে আরাইবা, জীবনে ছুটিয়া আইতায় নায়, বুঝছো নি? এ কিতা কও দুলাভাই? এ কিতা কই? আমরা অইলাম দেশর প্রধান, জনপ্রতিনিধি, অত্র ইউনিয়নর মেম্বার, ওয়ার্ডর মেম্বার। আমরা যেলা কই অলা চলিও। আর হুন রে ভাই, তুই অইলে আমার একমাত্র মার পেটর আলা। ও আমার হড়ি মরার সময় কিতা কও দুলাভাই? কিতা কইলাম? মার পেটর আলা দি কও। ও, তুক্কু বে। আসলে ও আমার হড়ির কথা মনো অইগেছে গিয়া। ও মায়ায় আমি রে ভাই, আসলে তুই বেপথে যাইতে আমি চাই না। বুঝছস নি কিতা কইছি? কিন্তু দুলাভাই, আবুল তো আমার বন্ধু মানুষ। আস্তা গাঁওর মানষে তো আমার বন্ধুরে ভালা পায়। হুন রে ভাই, পর্দার আড়ালে তুই জানোস নি তার নামে কিতা রিপোর্ট? আমরা মেম্বার, একমাত্র আমরা জানি বিষয়টা। হুনো দুলাভাই, আবুলর বিষয়ে আসলে তুমি যা কইছো, ইতা কুন্তাও তুমি জানো না। আর তুমি আর তুমার মেম্বার অকলে মিলিয়া যেতা কররায়, গাঁওর মানুষ যদি বিগড়ে তুমরার উপরে, তে তুমরা উপায় রাখতো না। ও মনসব, ই কিতা কস? গাঁওর মানষে কিতা কইন? গাঁওর মানষে কইন, মানিক মেম্বার, ফরমান আলী, সৈয়া মুন্সি, এরার লাখান বাদ মেম্বার আর নাই। ভুল কইন রে, ভুল কইন, ইতা গাঁওর মানষে ভুল কইন। আয় চল, অউ যে মনো কর, তোর আইজ আল্লায় না করুক, বাঁচা মরা কওয়া যায় না। অউ তোর যে জেগা সম্পদগুলা আছে, ইতা তো আমি সৈয়া মুন্সিরে দেখিয়া রাখা লাগবো। কিতা কস? আমি ছাড়া তোর কেউ আর আছইন নি? না, ঠিক আছে। আইও চল, ইতা গাঁওর মানষর কথা হুনিস না, চল, চল। রইজ্জা ফালাইছে। ও রুবেলর বউ, রুবেলর বউ। ও ভাই, বারো। উফ, কত গরম। অনো সে মাতাও। তুমার লগে এক মাত আমার। হুনো রুবেলর বউ, তুমার জামাইরে সাবধান করি দেও। আর নাইলে এই সুন্দর চেহারা আর সুন্দর থাকতো নায়। আপনে কিতা কইতা চাইরা? সুজা কথা, জামাই বউ চালিও তুকাইয়া মিলতো নায়। হাছা নি? আচ্ছা, আইজ আউকা দো। আইলে কইমুনে, মানিক জানোয়ারর উপরে শক্ত ভূমিকা রাখতা। এই নেউলের বাইচ্চা, তুই কারে জানোয়ার কইলে? মানিক, তুই গাঁওর মেম্বার, এরলাগি তুই আমার মালিক নায়। এ কিতা বে, তুই চাইরো চউখে আমার লগে বেয়াদবি কররে? হে? এই, তোরে তো আমি শান্তি দিতাম নায়। তোরে আমি একবারে কাঁচা চিবাইয়া চিবাইয়া খাইমু। গাঁওর প্রত্যেকটা মানুষর পিঠ দেওয়ালো লাগি গেছে তুমরার কারণে, তুমরার অত্যাচারে। রূপের মাইয়া, রূপের মাইয়া গো, তুমার কপালো বহুত দুঃখ দেখতাছি। হে? আপনে তো ই গানও জানইন। জনগণর অত্যাচারে হিকছি। মাশাআল্লাহ, গলা তো আল্লায় দিলে খাতি মাইয়া কুত্তার মতো। এই বেটি, মানিকরে আর নিচে লাগাস না। তোর বাড়িত কিন্তু অখন কেউ নাই। Member, member, member. তুই মেম্বার, কিন্তু আমার মালিক নায়। রবিশ বিগড়ি গেছে গিয়া। সামাল দেওয়া যাইতো নায়, সামাল দেওয়া যাইতো নায়। ছিড়িয়া টুকরা টুকরা করিয়া খাইমু। হিব্বার দেখা হবে। আচ্ছা। শয়তান, শয়তান। আরে বেটি, তার ছাগলটা নিতো কেনে বা? দেখো চাইন, অখনো বিচারর এক ডেট একটা দেওয়া লাগবো। এ, সৈয়া মেম্বার নি বা? ওই বা, কিতা বা ফরমান আলী মেম্বার, একলা একলা মাতিয়া কই ছুটলায়? ও যে গোলাপজান যে, হ্যাঁ। তার ছাগলটা চুরি করিলিছে। এ, মানিক ভাই নি? সালাম আলাইকুম। ওয়ালাইকুম সালাম। আমি নানি, ও, আমি নানি, ও, কিতার লাগি যেমন তুমরারে দেখিয়া আস্তা ডরাম অই গেছি, কিতা জানো? কিতা বা ফরমান আলী, বুঝলাম না রে ভাই, মেম্বার সাবর ভাব সাব বুঝলাম না। না, না, ঘটনা ইটা, আমি ডরাইছি না, মানে, অইছে হবায় ঘটি গেছে গি, আর হবায় ইহা ঘটনার সমাধান অই গেছে গি, তুমরারে দেখিয়া যেমন হবায় ঘটি গেছে গি মানে? আরে, সুয়েলর বউ বা। সুয়েলর বউ। ও, সুয়েলর বউ। ও, কিতা অইছে, কিতা অইছে? যে মাত বেটি। ইতর বা, ইতর, ইতর। ওই রে ভাই, ইগুর কথা আর মাতিও না, আমি হুনছি, ওলা ইতর বুঝি গু। আপনে বা গেলা কেনে তে? আরে, আমি গেছি না বা, আমারে গেছে গি নেওয়াইলিছে গি, কেমনে আটি গেছি, আমি নিজে কইতাম পারি না, আস্তা গেছি গিয়া। ও বা, ফরমান আলী, আমি কুনতা বুঝিও না, অইনো খালি রহস্য, রহস্য গন্ধ পাইরাম। বুঝো মেম্বার সাব। রহস্য কুনতা নায়, গাঁওর মেম্বার, মানষর খবরাখবর নিতাম না নি? না, ইকা লইতা, নিতে গিয়া মনো করো, তাই গোসলতনে যার। হ্যাঁ। গোসলতনে গিয়া বাড়িত আমার। ওর আমি মনো করছি বারা কুন বেটি না। কিতা বা, ভাব লইলা এখানে, কথাটা নাউজুবিল্লাহ, আপনেও বুঝি ওটা খাতাত নাম লেখাইলা না। একটা কথা, আমি কথাটা হাছা কথা আপনারে যে সম্মান করি, বড় মেম্বারর মাঝে বড় আপনে। আর যে সম্মান করো, চুরি চুট্টার মুড়ে বাড়াই নাই, হকলতা সম্মান মারা নাই। আমার কথা বুঝা। অখন হুনউক্কা, ও যে গুলাবজানর ছাগল ওটা চুরি অইছে, ওগুর বিচারর একটা ডেট দেউক্কা। পুরো গুলাবজানর ছাগল বাদ দেও, কথাটা আইলাম কথাটা। ওবা, মেম্বার, তুমি ইখান রাখো আগে, ওখানটা বুঝিলে, ওখান তুমি পরে কইবা। জ্ঞানী মানুষ, জ্ঞানী। আচ্ছা, বয়স কম তো, বয়স কম তো বুঝরায় না। ওবা, আরে বাবা, বহুত কষ্ট করি মেম্বার অইছি। মানে আচ্ছা, মেম্বার, ওখানটা কও, খুলিয়া কও, আমি হুনো, আমি কই তোমারে। গেছি না নি? পিছে পিছে গেছি আমি। কই দেখি যে তাইর কোনো সম্পর্ক আছে কোনো গুণ। গেছি আমি। অখন গিয়াদি কইলা থইছে না নি? কও, কও। যে সুন্দর তো, হ্যাঁ, ওনে কইলাটা থইছে। কইলাটা থইছে না নি? আর আমারও যে স্যান্ডেল এখান, ইতা কি জাত স্যান্ডেল, মানে ফাচ্চাত্তি ফাড়া মারছি, আর ও যে আওয়াজ করছে না নি, ফাল দি ঘুরি গেছে বাদি। ঘুরিয়া কয়, "কে?" আমি কইলাম, "ইয়া, আমি মেম্বার, মানিক মেম্বার।" কয়, "কিতারে তুই নু কিতার লাগি রে? আমি গোসল করি আইছি, বেকায়দার বেকায়দা, তুই নু।" কইবো তো। কি রে বাবা, ছি, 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 এমনে আমি মুখটা উরু করি এমনে আইছি। এরে হুনো। ওবা, তুমি ইনকা যাও কেনে? তুমি তো জানরায় গুরু। যাই না, যাই না, যাই না, গেছি কিবা। অখন কথা অইলো, ইগুরে কেমনে একটা শিক্ষা দেওয়া যায়। তে ওখান কও। মানিকর কইলজাত লাগছে ভাই, আইজকুর অপমান। তোমার অপমান মানে আমরা দুইজনর অপমান। বাদে নি বেইজ্জত করাও। বেইজ্জত নায়, আমার কথা বুঝো, বেইজ্জত নায়। ইগুরে যেমনে হোক একটা শিক্ষা দিতাম অইবো। আর শিক্ষা দিতে গেলে তিনজন লাগবো। তিনজন লাগবো, ইটা আমিও কই। কারণ যাই হোক, আমরার লগর মেম্বার, তানরে অপমান করা মানে আমরারে অপমান। অপমান না, তুমরা অপমান। অপমান, আমি মনে করি 100 অইলে তুমরা 300। 300? আমিও তো কই ইখান। আমার বয়স কম, অত অপমান আমার লাগের না। তুমি রে বা, তোমারে বুঝাইতাম, ওবা, ফরমান আলী মেম্বার, তোমারে বুঝাইতে বুঝাইতে আমার মাথার চুল পাকি গেছে গিয়া। তোমারে বুঝাইতাম পারতাম না। ওবা, আচ্ছা, হুনো, তুমি কেমনে 1 টেকা মাল বালানি দেয়, ওখান চিন্তা করতায় বা, অখন বেটি গুলো লইয়া কিতা করতায় বা, এই এ বিচারারে বুঝাইল যায় না। অখন ইতা বাদ দাও, আমার কথা হুনো। আমার কথা হুনো। তোমারে যদি কেউ অপমান করে, ইটা আমি অইলাম মেম্বার, তাইনও অপমান অইলা, অখন ইতা বাদ দাও। কেমনে আমরা ইটার প্রতিশোধ নেওয়া যায় তিনজন মিলিয়া। আমি অপমান অইছি, তুমরা প্রতিশোধ নিলে না, নিলে না। ওবা, রাগ করিও না, নিলে না, নিলে নাই। ওবা, হুনো, সইয়া মুন্সি। বুঝলাম না রে বো। ও মেম্বার। আইও, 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 আইও যাইগি। মানিক ভাইর মাথা তো কিছু মনে হয়। আচ্ছা, ইটা বুঝমু না, আইও, চলো যাইগি। বুঝতাম অইবো বিষয়টা কি। ও মানিক মেম্বারে হকল মেম্বাররে নষ্ট করের। আমি একলা মানুষ। কও চাইন বা, আমি কিলা কিতা করতাম? ওবায় গেলে ওবায় অয় না, ওবায় গেলে ইবায় অয় না। অখন তুমরা আমারে কও চাই, আমি কিতা করতাম? চেয়ারম্যান সাব, আমরা জানি আপনে খুব ভালা মানুষ, কিন্তু ওই যে আপনার কয়েকটা মেম্বার আছইন নানি, এরাও আপনারে বাদ বানাইছে। এরার বিরুদ্ধে কিতা কুনু অ্যাকশন নেওয়া যায় নানি? আমরা আপনার লগে আছি। তুমরা আসলে কুন্তাও জানো না। আমি যদি তারার বিরুদ্ধে কুনু অ্যাকশনো যাই, তারা হকল মেম্বার এক অইয়া আমারে উল্টা ফাটাইলিবো। ঠিক আছে। আর চুরি চুট্টামি যেতা করছে, হকলতা আমার ঘাড়ো চাপাই দিবো। চেয়ারম্যান সাব, আপনে আমরার টিএনও সাব আর ওসি সাবরে লইয়া একদিন গোপনে বইন। কুনু লাভ অইতো না রে আবুল, তারার আত বউত উফরেদি। এর বাদেও আপনে আমরার টিএনও সাব আর ওসি সাবরে কথাটা ভাঙ্গিয়া কউক্কা, সব তো আর বাদ নায়। কথাটা মন্দ কইছস না, এরপরেও যদি তারা আমারে একটু সাহায্য করে, তে মনে হয় ভালা অইবো। আপনে আমরারে লগে রাখবা। আমি আপনারে একটা সিস্টেম কইয়া দিমু, এতে আপনেও ভালা থাকবা, জনগণও ভালা থাকবো। চেয়ারম্যান সাব, রুতন মিন্টু খুব সুন্দর কথা কইছইন। ধরা খাইছে, ধরা খাইছে। সয়া মুন্সি ধরা খাইছে। ধরা খাইছে, ধরা খাইছে। সয়া মুন্সি ধরা খাইছে। ধরা খাইছে, ধরা খাইছে। সয়া মুন্সি ধরা খাইছে। হুনছস নি এক খবর? কও কিতা হুনি? আমি কানে কানে হুনছি। ও ভাই রে। আইজ আইতে পারে। ও ভাই রে, হুনছো নি এক খবর? কিতা বা? তিনো মেম্বারর বাড়ি পুলিশে একলগে ঘিরাও দিছে। অয় নি? বও, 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 বও। শান্তি অইবো। মেম্বারর বাড়ির বাতি এরাই নাই তা। মেম্বারর বাড়িত থাকি দৌড়িতে দৌড়িতে আরাম। তিনো মেম্বারর বাড়ি পুলিশে ঘিরাও দিলাইছে। আমরা তো চাইছলাম রে ভাই ওটাও। ধরা খাইছে, ধরা খাইছে, মানিক মেম্বার ধরা খাইছে। ধরা খাইছে, ধরা খাইছে, মানিক মেম্বার ধরা খাইছে। ধরা খাইছে, ধরা খাইছে, মানিক মেম্বার ধরা খাইছে। ধরা খাইছে, ধরা খাইছে, ফরমান আলী ধরা খাইছে। ধরা খাইছে, ধরা খাইছে, ফরমান আলী ধরা খাইছে। ভাইরে ভাই, অখন মনে হয় এলাকা শান্তি অইতে পারে। শান্তি মানে অখন পুরা শান্তি। খুব খুশি অইছি। তোর নু দুলাভাই, তোর দুলাভাই ধরা খাইছে, তুই অখন শান্তি অইছে, বুঝলাম না। চুর তো চুর, দুলাভাই অইলে কিতা অইছে? যে শয়তান দুলাভাই। ওবা, তুমরা যে যেতা কও না কেনে, ধন্যবাদ দিও টিএনও সাবরে আর ওসি সাবরে। ভাইরে, পাপ বালি গইলে বাপরে চায় না, এ কথা কিন্তু সত্যি আইজ প্রমাণ পাইলাম। ঠিকই কইছো শিপন। সালামু আলাইকুম। ওয়ালাইকুম সালাম। বাপে বাপরেও ছাড়ে না। আর তুমরারে একটা কথা কই, মনোযোগ দিয়া আমার কথাটা হুনো। তুমরা সব সময় এমন মানষরে ভোট দিবায়, সৎ মানুষ চাইয়া তুমরার পবিত্র ভোটটা তানে দিবায়। কথাটা বুঝছো নি? জি, জি, জি। যে তুমরার উপকারো লাগবো। আর এই যে মানিক মেম্বার, ফরমান আলী মেম্বার, আর অউ আরেকটা কিতা নাম, সইয়া মুন্সি মেম্বার, জি। এরার লাখান মানষরে তুমরা কুনুদিন ভোট দিয়া আর টেকা খাইয়া এরার লাখান মানষরে নির্বাচিত করবায় চাইও। আমার কথাখান তুমরা মনো রাখিও। ইনশাআল্লাহ। সৎ মানষরে তুমরা ভোটটা দেওয়ার চেষ্টা করবায়, ইটা অইলো তুমরার গেছে আমার অনুরোধ। এই যে চেয়ারম্যান সাহেব, একটু দেখা করে যাই। যে মেম্বারে টেকা খাওয়াইবো, মনো রাখিও, এই মেম্বারে নির্ঘাত চুরি করবো। সালাম আলাইকুম। স্যার। সালাম আলাইকুম। আমি চলে যাচ্ছি। জি স্যার। বিকেলের দিকে আপনি একটু অফিসে আসবেন। ঠিক আছে স্যার, আমি বিকালে যাইমুনে স্যার। জি। জি আচ্ছা স্যার। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম।